และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เมตตาอุปถัมภ์สถานที่ตั้งของสถานี เครื่องส่งเครื่องออกอากาศ ทีมงานบริหารสถานีซึ่งประกอบไปโดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ.สถานี น้องแอม พัชริยา ฟองจันตา ด็อกเตอร์ เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ช่างเทคนิคจิตอาสาของสถานี ทั้งหมดนั้นเป๋นจิตอาสาทำงานเพื่อพระศาสนา บ่ได้หวังค่าจ้างรางวัลแต่ประการใดทั้งสิ้น ศรัทธาญาติโยมตังหลาย ตี้สนับสนุนก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานี ก็ร่วมบุญร่วมกุศลมาโดยตลอดนะ ทุกท่านทุกคนถือว่ามีส่วนร่วม โดยเฉพาะแฟนรายการตี้ติดต๋ามฮับฟังรายการอยู่ทุกเมื่อเชื่อวัน ได้โทรมาอู้มาจ๋า มาแสดงความคิดเห็น มาเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ตี้จัดรายก๋าน ก็ต้องขอขอบคุณทุกคนทุกท่านเป๋นอย่างสูงศรัทธา ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้เฮาปบปะกั๋นวันตี้ 9 วันพฤหัสบดีตี้ 9 เดือนมกรา 2568 ปี๋ใหม่ 68 ย่างเข้ามาเป๋นวันตี้ 9 เก้าดีเก้างามเก้าหน้า เจริญรุ่งเรือง ศรัทธาอี่ป้ออี่แม่ตังหลาย วันเวลาย่อมหมุนเวียนเปลี่ยนผ่านไป ตั้งแต่วันตี้ 1 เถิงวันนี้ก็ 8 วันผ่านไปแล้ว วันตี้ 9 อีกบ่กี่ชั่วโมงก็จะหมด จบลงไปสำหรับวันตี้ 9 วันตี้ 10 ก็จะเข้ามา วันเวลาหมุนเปลี่ยน หมุนเวียนเปลี่ยนไป เดินผ่านไปก็กิ๋นตั๋วของมันเองตวย ทุกชั่วโมง ทุกเวลา ทุกนาทีศรัทธา เมื่อมันก้าวข้ามไปแล้ว มันก็ทำลายตั๋วของมันเองไปในตั๋ว อย่างวันตี้ 9 วันนี้นะ ผ่านไป ผ่านไป ก็เดี๋ยวก็จะหมดจะเสี้ยงแล้วสำหรับวันตี้ 9 วันนี้หมู่เฮาเจ้าข้าตังหลายได้มาปบมาปะกั๋น ในวันนี้ก็ถือว่าทุกคนมีวาสนาดี มีโชคดี อีกหนึ่งวัน ทำไมต้องบอกวาสนาดีโชคดีศรัทธา หลายๆ คนอยู่บ่ป๊นปี๋ 2567 ได้เสียชีวิตละหมู่เฮาไป บางคนเพิ่งก็ยกๆ สดๆ ร้อนๆ เป๋นญาติกา เป๋นญาติสนิทมิตรสหาย ได้เสียชีวิตจากหมู่เฮาไป ก็เป๋นเรื่องธรรมดา เป๋นเรื่องของธรรมชาติ เมื่อเกิดขึ้นแล้วก็ย่อมแปรปรวนไปต๋ามกฎของไตรลักษณ์นะ อนิจจัง ทุกขัง อนัตตา เพราะฉะนั้นทุกคนทุกท่านตี้ยังมีชีวิตอยู่ ยังมีลมหายใจอยู่ เฮาตังหลายเป๋นคนตี้โจคดี เพราะจะได้สั่งสมอบรมปุญญาบารมีกั๋นต่อไป อ้าว บารมีแรก สิ่งแรกตี้จะทำค่ำวันนี้ก็คือทำวัตรสวดมนต์ เฮาจะมาทำวัตรสวดมนต์พร้อมกั๋นเน่อ ศรัทธาญาติโยมพร้อมแล้ว กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ ไหว้พระสวดมนต์ทำวัตรตวยกั๋นเรียบร้อยนะ ลำดับต่อไปก็จะได้อุจจาสนทนาธรรมกับศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย เป๋นเวลาอีกประมาณ 30 นาทีเนาะ ตี้จะได้สนทนาธรรม หลังจากนั้นก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ย แจ้งผลก๋านฮับฟัง ฟังอยู่จากสถานีใด บางวันบางครั้งครูบาอาจ๋ารย์ก็เชื่อมสัญญาณออกอากาศไปตังคลื่นสีขาวตวย บางครั้งบางเวลาเนาะ ก็ขยายออกไปตังเจียงใหม่ ไปตังเจียงฮายเนี่ย ศรัทธา แต่ว่าโดยปกติแล้ว ณ เวลานี้จัดอยู่ตี้วิทยาลัยสงฆ์นครลำปาง จังหวัดลำปางของเฮา ศรัทธาปบปะกั๋นแล้วได้ทำสิ่งตี้เป๋นมังคละ เป๋นมงคลแก่ต๋นตั๋วแห่งเฮา ก๋านทำวัตรสวดมนต์ เป๋นก๋านต้อมจิต เป๋นก๋านต้อมใจ๋ เป๋นก๋านหยุดนะ ความวุ่นวายต่างๆ ตังหลายตี้เฮาได้ทำมา โอ้ ขณะตี้ยังบ่ได้ฟังรายก๋านกำเตื้อ ก็อาจจะกึ๊ดเรื่องนู้นเรื่องนี้ ทำเรื่องนู้นเรื่องนี้วุ่นวายอยู่ พอเถิงเวลา โอ้ ได้เวลาฟังน้ำฟังธรรม หลายคนหลายท่านเถิงกับซัวะก๋านซัวะงานมานั่งมาตั้งใจ๋ฟังก็มี บางคนก็ทำก๋านทำงานไปตวย ฟังรายก๋านวิทยุไปตวย แต่ช่วงตี้ทำวัตรสวดมนต์ก็หยุดก็ยั้งมาสวดมนต์ตวยกั๋น ก็นับว่าเป๋นสิ่งตี้ดี ศรัทธา ทำคุณงามความดี ก๋านปฏิบัติธรรม ทำวัตรสวดมนต์นั้นมีเวลาบ่นักบ่หลาย 5 นาที 10 นาที ประมาณตี้เฮาทำกั๋นนี้ก็ถือว่าเป๋นมังคละ เป๋นมงคลแก่ต๋นตั๋วแห่งเฮาแล้ว โดยเฉพาะอย่างยิ่งเฮาอยู่บ้านอยู่จองกับลูกหลานตันเต้านะ บ้านช่องห้องหอทุกบ้านทุกหลังคาเฮือน มีเตวดาปกปักฮักษาอยู่ ภูมิเตวดา อากาสเตวดา ตลอดเถิงสิ่งศักดิ์สิทธิ์ตังหลายตี้เปิ้นอยู่ตวยเฮาในบ้านในจองนั้น ถ้าเฮาสวดมนต์ไหว้พระทำวัตรสวดมนต์ทุกค่ำทุกเจ๊าทุกเย็น ศรัทธา สิ่งเตวบุตรเตวดาตังหลายเปิ้นหุมฟังก๋านสวดมนต์ก๋านทำวัตร เปิ้นหุมฟังน้ำฟังธรรม เตวดาเปิ้นหุมอย่างนี้ หุมในบุญในกุศล เพราะว่าทำหื้อตั๋วของเปิ้นได้ต๋ายไปแล้วเกิดเป๋นเตวดา ศรัทธา เปิ้นจึงหุมตี้จะทำสิ่งหมู่นี้ หุมฟังน้ำฟังธรรม ถ้าเฮาตังหลายเป๋นมนุษย์เป๋นปุถุชนสนใจ๋ในก๋านทำวัตรสวดมนต์ บ้านเฮาก็จะ เตวดาก็จะปกปักฮักษา เพราะเฮาทำคุณงามความดี เปิ้นก็จะมาดูแลปกป้องคุ้มครองเฮา สิ่งตี้บ่ดีตังหลายก็จะมาใก้มาก๋ายเฮาบ่ได้ โดยอาศัยก๋านตี้เฮาได้ทำวัตรสวดมนต์เนาะ ทุกวันตี้อาตมาเข้ารายก๋านตี้ลำปางแบบนี้ ก็จะจวนศรัทธาทำวัตรสวดมนต์ ถ้าบ่ลืม บางครั้งต้องใจ๊กำนี้ ถ้าบ่ลืม เพราะมีบางวันตี้ลืม แต่ก็โจคดีอยู่อย่าง เวลาตี้อาตมาลืม ศรัทธาญาติโยมมักจะโทรเข้ามา โอ้ ตุ๊ลูก จาใดวันนี้ลืมไปก้า บ่สวดมนต์ ถ้าเลยเวลาไปแล้วนะ ประมาณ 10 นาที หรือว่า 13 14 15 นาที จะปาศรัทธาสวดมนต์ ถ้าเลยเวลานั้นไปก็จะมีก๋านทวงถามมาแล้ว ก็ถือว่า โอ้ เปิ้นสวดมนต์ตวยกั๋นจ๋นติดไปแล้วเนาะ ขอบคุณทุกคนทุกท่านตี้มีส่วนร่วมในก๋านสร้างสิ่งตี้ดีๆ หื้อแก่สังคมเนาะ วิทยุของเฮา วิทยุวิทยาลัยสงฆ์ของเฮา ออกอากาศรายก๋านธรรมะ ก็ถือว่าได้สร้างก๋องบุญก๋องกุศลร่วมกั๋น มีคนฟัง มีคนพูด มีคนจ้วยจ่ายก้าน้ำก้าไฟ มีเจ้าหน้าตี้สถานีคอยควบคุมดูแลสถานีหื้อเนาะ สถานีบ่ดี สถานีได้ยินบ่ชัด เสียงมันบ่ดี ศรัทธาก็เป๋นภาระเป๋นธุระ โทรมาแจ้งมาบอกครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็แจ้งไปตี้ช่างเทคนิคของสถานี ก็เป๋นก๋านร่วมด้วยจ้วยกั๋นดูแลสถานีเฮาแบบนี้เนาะศรัทธา อ้าว วันนี้ได้มาจัดรายก๋านนอกสถานตี้เนาะศรัทธา หลายคนก็บอก โอ้ เสียงเหมือนกับอยู่ตี้ลำปาง อยู่ตี้ไหนก็ได้ศรัทธา ปัจจุบันนี้จัดรายก๋านตี้ไหนขอหื้อมันมีอินเทอร์เน็ต สามารถส่งกลับไปตี้สถานีหลัก แล้วก็สถานีหลักก็ส่งไปยังบ้านยังจองของศรัทธาญาติโยมได้สะดวก บ่เหมือนในสมัยก่อนนะ สมัยก่อนถ้าจะจัดรายก๋านวิทยุต้องไปจัดตี้สถานี ต้องมีคนควบคุม ต้องมีช่างเทคนิค ต้องมี โอ้ หลายอย่างนะ สมัยก่อนนี่ มีคนคุม มีสคริปต์ มีอะหยังต่างๆ ส่งหื้อเปิ้น ต้องมีสคริปต์ส่งหื้อ ต้องอู้ต๋ามสคริปต์นั้น อู้นอกเหนือจากนั้นบ่ได้ โอ้ สมัยก่อน เป๋นเรื่องตี้ต้องระมัดระวังในก๋านออกอากาศ ปัจจุบันนี้ก็สะดวกขึ้นหลายอย่างหลายตาง รายก๋านธรรมะสนทนาอยู่ในกรอบในรูปแบบของรายก๋านตี้เฮาตั้งหัวข้อขึ้นมา ก็สนทนาธรรมเป๋นสาระธรรม ก็เอาตี้มันเป๋นสาระ อันสิ่งตี้จะเป๋นสาระธรรม ก๋านสั่งสมคุณงามความดีต่างๆ บ่ว่าจะเป๋นตาน ศีล ภาวนา เรื่องราวดีๆ ต่างๆ ก็เอามาแบ่งปั๋นกั๋นได้ เป๋นสาระ เป๋นประโยชน์ รายก๋านของอาตมาจื้อว่าสาระธรรมยามค่ำ ถ้าต๋อนเจ๊าก็ยามเจ๊า ต๋อนค่ำก็ยามค่ำ ต๋อนก๋างคืนก็ต๋อนก๋างคืน จื้อเดียวปอละเนาะ ศรัทธาจะได้จ๋ำง่าย ก็จัดรายก๋านเป๋นเปื้อน เป๋นอะหยังดี เป๋นเปื้อนกับศรัทธาน่ะเนาะ เป๋นเปื้อนกับศรัทธาญาติโยมอยู่ในพื้นตี้ตรงนี้ ก็มาเมินนานพอสมควร สถานีวิทยุวิทยาลัยสงฆ์ ตั้งแต่ออกอากาศรายก๋านธรรมะมา อาตมาก็อยู่คู่กับรายก๋านธรรมะมาโดยตลอด ตั้งแต่แรกมีก๋านประชุมหารือตี้วัดบุญญาวาสวิหาร ก็ขอเวลาจากคณะกรรมการ คณะผู้บริหารสถานี ช่วงนั้นก็ยังบ่มีใผจัดกำเตื้อศรัทธา อาศัยลิงก์สัญญาณจากคลื่นสีขาวมาออกอากาศตังลำปาง จ๋นระยะนึ่งก็มีครูบาอาจ๋ารย์รูปอื่นๆ พระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปางก็เข้ามาจัดรายก๋านตวยกั๋น โอ้ ก็เป๋นตี้ม่วนนานสันเล้า ปัจจุบันนี้ก็บ่ได้มีรูปสองรูป มีกว่า 10 รูป 20 รูปตี้มาจัดรายก๋าน ตางสถานีวิทยุของเฮา ก็เน้นในเรื่องของสาระธรรม รายก๋านธรรมะเนาะศรัทธา หลายรูปหลายองค์ก็มีก๋านนำเสนอตี้แตกต่างกั๋นไป บางพ่องก็ใจ๊เป๋นก๋านสนทนาโทรมาอู้มาจ๋ากั๋น บางรูปบางองค์ก็นำเสนอเป๋นธรรมะพื้นเมือง เป๋นเตศน์แบบโบราณ บางรูปบางองค์ก็นำเสนอในเรื่องของ ข่าวธรรมกำเมืองก็เป๋นตี้น่าสนใจ๋ น่าติดต๋าม แล้วก็มีญาติโยมติดต๋ามกั๋นนักหนาเนาะ ก็ขอบคุณกับศรัทธาทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋านสร้างประโยชน์หื้อกับต๋นตั๋ว ได้มีโอกาสฟังน้ำฟังธรรม ได้มีความสุขอกสุขใจ๋เวลาได้ฟังธรรม หลายคนถ้าสถานีดับเมื่อใดแล้วก็เป๋นเรื่องเมื่อนั้นเนาะ บ่ได้จะดี ทำไมถึงเสีย ทำไมถึงลุ บางคนก็ถามอย่างนี้ เครื่องส่งของสถานีมันมีเครื่องเดียวศรัทธา คอมพิวเตอร์ เครื่องส่งแอมป์พาวเวอร์อย่างต่างๆ เนาะ มันมีอยู่ชุดเดียว ถ้ามันลุมันเสียกว่าจะแก้ไขได้ ก็ใจ๊เวลา บางทีก็หลายวัน บางทีก็ถ้าบ่ลุนักลุหนาก็วันเดียวเสร็จ แต่ของเฮาถือว่าโจคดีเนาะศรัทธา เมินๆ ก็ลุเหียเตื้อนะ ลุบ่ได้ก็อย่างตี้ว่าเดือดร้อน ศรัทธาโทรมาบ่ได้จะดี บ่ได้จะแป๋ง บ่ได้จะซ่อมนะ ก็ต้องฮีบซ่อมฮีบแป๋งนะ ก็เพื่อหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายได้ติดต๋ามรับฟังรายก๋านธรรมะอย่างต่อเนื่อง บ่ได้ขาดหายไปในแต่ละวัน ศรัทธา วันนี้อยากจะอู้เถิงเรื่องคนมนุษย์ของคนเฮาในโลกปัจจุบันนี้มันมีความวุ่นวายหลายเรื่องหลายประก๋าน จิตใจ๋ของแต่ละคนก็บ่ค่อยสงบศรัทธา เพราะเรื่องวุ่นวายต่างๆ บ่ว่าจะเป๋นเรื่องเศรษฐกิจ เรื่องของสังคม เรื่องความเดือดร้อนต่างๆ มีมากมาย หลายๆ คนศรัทธาก็เดือดร้อนไปต๋ามภาวะต่างๆ ตี้เกิดขึ้น บ่มีความสงบสุขในแต่ละวัน ก๋านตี้เฮาอยู่ในโลกใบนี้นะ มีสิ่งแวดล้อมตี้ทำหื้อเกิดความวุ่นวะวุ่นวายหลายส่ำหลายอย่างนั้น ก็เป๋นเรื่องธรรมดาตี้เฮาจะต้องแสวงหาพื้นที่แห่งความสงบสุขของจิตของใจ๋เฮาหื้อได้ศรัทธา ต้องหัดทำใจ๋หื้อสงบ ต้องมีก๋านฝึกใจ๋ของตั๋วเองหื้อมันสงบ ฮู้ใจ๋ของตั๋วเอง ถ้าเฮาฮู้ใจ๋ของตั๋วเองแล้วก็เรียกว่าเป๋นผู้ตี้มีความรอบรู้ คือรอบรู้ในก๋องสังขาร เกิดความฮู้ในวิถีชีวิต จิตใจ๋ของตั๋วเองก็เกิดกุศล หรือว่าเกิดความฉลาดขึ้นกับต๋นตั๋วของเฮา พระพุทธองค์ศรัทธาญาติโยมได้ศึกษาเฮียนฮู้ ความจริงศาสตร์ต่างแขนงต่างๆ ตี้พระองค์ได้ศึกษาเล่าเรียนมามีเยอะแยะหลายศาสตร์ หลายความฮู้ในไตรเพท พระองค์เป๋นแรกเริ่มเดิมที เมื่อพระองค์ยังบ่ได้ค้นคว้าหาโมกขธรรมและตรัสรู้กำเตื้อ พระองค์ก็เป๋นฮินดูเนาะ นับถือศาสนาฮินดู ศาสนาพราหมณ์ต่างๆ ก็มีคำสอนในไตรเพท มีหลายบทหลายอย่าง ตี้พระองค์ได้ศึกษาฮ่ำเฮียน พระองค์ได้จบไตรเพทตั้งแต่อายุ พระชนมายุได้ 7 ขวบ ศรัทธา แต่ความฮู้ต่างๆ ตี้พระองค์ได้ศึกษาเล่าเรียนมานั้น บ่ได้เป๋นประโยชน์ในก๋านตี้ทำหื้อพระองค์สงบเย็น จิตใจ๋สงบเย็นแต่ประก๋านใด ก็ยังคงทำหื้อพระองค์มีความตุ๊กข์ มีความวุ่นวายในก๋านดำเนินชีวิต ในฐานะของลูกกษัตริย์ของรัชทายาท ถูกบิดาและพระประยูรญาติเลี้ยงดูประคบประหงม เพราะว่าได้ถูกทำนายว่าจะได้เป๋นเจ้าจักรพรรดิ ถ้าหากเป๋นฆราวาสครองเรือน ถ้าเสด็จออกบรรพชาเนกขัมมะบวชอุปสมบทบวช จะได้บรรลุเป๋นพระพุทธ พระอรหันต์ เป๋นพระสัมมาสัมพุทธเจ้า มีคำทำนายอย่างนี้ก็เถิงเสด็จพ่อของพระองค์นั้นมีความประสงค์จะหื้อพระองค์เป๋นพระเจ้าจักรพรรดิตี้ยิ่งใหญ่ในมคธประเทศชมพูทวีป อยากจะหันแบบนั้น บ่อยากจะหันพระพุทธเจ้า อยากจะหันลูกนี้เป๋นนักปกครอง เป๋นจักรพรรดิ เพราะป้อเป๋นพระราชา ก็อยากจะได้ลูกเป๋นจักรพรรดิตี้ยิ่งใหญ่ บ่ได้ปรารถนาความเป๋นพระพุทธเจ้าหื้อกับลูกบ่าว จึงได้เลี้ยงดูประคบประหงมอย่างดี หื้ออยู่ในปราสาทสามฤดู บ่มีความหน้าหนาวก็บ่หนาว หน้าฮ้อนก็บ่ฮ้อน หน้าฝนก็บ่ได้เปียกฝน อยู่ในปราสาทวิมานตี้ถูกสุขลักษณะ มีความสุขตลอด จ๋นตั้งแต่น้อยเถิงอายุ 16 ปี๋ 16 พรรษา ศรัทธา ต่อมาเมื่อเจริญวัย 16 พรรษาแล้วก็ได้ เสกสมรสนะ กับพระนางพิมพาหรือว่ายโสธรา อยู่ตวยกั๋นมาจ๋นเถิงพระชนมายุได้ 29 ปี๋นะ ก็ได้มีพระราชโอรสพระราชกุมารตั๋วน้อย คือราหุลกุมารเกิดขึ้น ศรัทธา ทุกสิ่งทุกอย่างตลอดชีวิตของพระองค์ ทั้งๆ ตี้ถูกเลี้ยงดูดูแลเป๋นอย่างดี พระองค์ก็ยังทรงมีความวุ่นวายในจิตในใจ๋ บ่มีความสงบ พบแต่สิ่งตี้ทำหื้อพระองค์เป๋นตุ๊กข์จิตตุ๊กข์ใจ๋ตลอด จ๋นสุดท้ายต้องเสด็จออกเนกขัมมะ ออกบวช ศรัทธา ออกบวชเป๋นเวลาเถิง 6 พรรษา 6 ปี๋ กว่าตี้จะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ช่วงตี้ยังบ่ได้ตรัสรู้กำเตื้อนั้น พระองค์ก็ได้ศึกษาเรียนรู้กับครูบาอาจ๋ารย์ต่างๆ สิ่งตี้พระองค์ไปศึกษาเรียนรู้ บ่ได้เป๋นความฮู้ตางวิชาก๋านด้านอื่น เป๋นความฮู้ในก๋านควบคุมดูแลตั๋วเอง ทำหื้อตั๋วเองมีความสุข มีความสงบ อยากจะสงบจิตสงบใจ๋ อยากจะป๊นจากก๋านถูกบังคับโดยกิเลสตัณหาต่างๆ ตี้บีบคั้นบีบรัดพระองค์ พระองค์ได้ศึกษา โดยทีแรกก็อิงอาศัยครูบาอาจ๋ารย์ตี้เปิ้นปฏิบัติมาก่อน จ๋นไปฮ่ำเฮียนตี้ครูบาอาจ๋ารย์จ๋นบ่มีหยังสอนแล้ว ศรัทธา ก็ว่า เอ๊ะ มันก็ยังบ่ปบตางตี้จะไปสู่จุดตี้ป๊นจากความทุกข์สักเตื้อ ยังมีความทุกข์ ยังมีความวุ่นวายอยู่ จ๋นพระองค์ได้มาบำเพ็ญทางจิต มาศึกษาจิตใจ๋ของตั๋วเอง พระองค์ตรัสรู้ธรรม ธรรมตี้พระองค์เป๋นพระพุทธเจ้าได้นั้น พระองค์ก็ทรงศึกษาจากก๋ายจากใจ๋ของพระองค์เอง พระองค์ทำจ๋นเกิดปัญญาฮู้จิตของพระองค์ จ๋นตั้งไว้เป๋นหนึ่งเดียว หรือว่าทำจ๋นพระองค์ว่างจากกิเลสได้ นั้นถือว่าพระองค์ทำจ๋นเข้าเถิงภาวะจิตตี้สงบ เข้าเถิงจิตของพระองค์เอง ก็คือพระพุทธเจ้า คนตี้เข้าเถิงจิตของตนเอง เรียกว่าเข้าเถิงธรรม ศรัทธา พระองค์ได้เข้าเถิงธรรม ธรรมนั้นพระธรรมหื้อพระองค์ได้เป๋นพระพุทธเจ้า ก็คือได้ฮู้ธรรมโดยประก๋านทั้งปวง จ๋นบรรลุธรรมเป๋นพระสัมมาสัมพุทธเจ้าได้ คนตี้เข้าบ่เถิงจิตใจ๋ของตนเอง เรียกว่ายังบ่เข้าเถิงธรรม เรียกว่าเข้าบ่เถิงบุญนะ ศรัทธา บุญทำหื้อใจ๋ของคนเย็น ถ้าคนตี้เข้าบ่เถิงบุญตำเตื้อก็ทำหื้อจิตใจ๋ของตั๋วเองเย็นบ่ได้ ใจ๋เย็นบ่ได้ ใจ๋เย็นบ่ได้ก็ฉลาดบ่ได้ เปิ้นบอกอย่างนี้ ก็เข้าเถิงความเป๋นพระพุทธเจ้าได้ เข้าเถิงธรรมคำสั่งสอนตี้ใจ๋บ่ได้ เข้าเถิงความเป๋นอรหันต์ตี้ใจ๋บ่ได้ ถ้ามีพระพุทธ พระธรรม พระสงฆ์นะ ศรัทธา แล้วใจ๋เฮาก็สงบ เพราะเฮาจะบ่โกรธบ่เกลียดใผ เฮาบ่กึ๊ดอะหยังตี้วุ่นวาย อันนี้เรียกว่าบุญจะทำหื้อเกิดความสุขสงบเย็น บุญจะทำหื้อเฮาฮู้จิกจักจิตใจ๋ของตั๋วเอง ก็ต้องทำด้วยตั๋วเอง ศรัทธา คนตี้มีบุญ มองกั๋นง่ายๆ ก็คือคนตี้เฮาหันทุกวันนี้นะ คนตี้มีบุญมักจะเป๋นคนตี้ใจ๋เย็น เป๋นคนตี้สงบเสงี่ยม เรียกว่าบุญจะเกิดขึ้นกับคนตี้มีใจ๋เย็นเท่านั้น คนตี้ใจ๋บ่เย็น คนใจ๋ฮ้อน คนขี้โมโหโกธา บุญก็บ่อยู่ตวย ความสงบสุขตังหลายก็บ่อยู่ตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาจะสังเกตหันว่า โอ้ คนบางคนนี่ทำชีวิตวุ่นวาย บ่มีความสุขอยู่ตลอดเวลา คนเช่นนั้นเปิ้นเรียกว่าคนบ่มีบุญ คนจะมีบุญบ่มีบุญบ่ได้มาจากตี้อื่น มาจากใจ๋ของเฮานั่นเอง ศรัทธา ง่ายๆ คนใจ๋เย็นนั่นเอง จะดูคนบาปก็ดูตี้ขี้โขดขี้เกียจ คนตี้ใจ๋ฮ้อน คนตี้กึ๊ดวุ่นวายอยู่บ่หยุด มีความฟุ้งซ่านอยู่ตลอดเวลา เป๋นคนเจ้าอารมณ์ขี้โมโหโกธา ฮักง่าย โกรธง่าย เกลียดง่าย ชังง่ายนะ ใจ๋ก็บ่สงบแล้วมันจะเป๋นบุญได้อย่างใด ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าจะฮู้จักบุญก็ต้องฮู้จักตี้ใจ๋ของตั๋วเอง อย่างตี้เปิ้นบอก ถามว่าสวรรค์อยู่ตี้ไหน สวรรค์อยู่ตี้อก นรกอยู่ตี้ใจ๋ อกกับใจ๋ก็อยู่ตวยกั๋นนั่นแหละเนาะ สวรรค์ก็อยู่ตี้ใจ๋ของเฮาเอง นรกอยู่ตี้ใจ๋ของเฮาเอง แม้กระทั่งนิพพานนะ นิพพานอยู่นั้นก็อยู่ตี้ใจ๋ของเฮาเอง ถ้าเฮาจะทำ แล้วเฮาจะทำจาใด หื้อมันเกิดสวรรค์ในใจ๋ สวรรค์ในอกนะ บ่หื้อนรกมันเกิดในอกในใจ๋ของเฮา ต้องทำใจ๋หื้อเป๋น ทำใจ๋หื้อฮู้นะ ศรัทธา ว่าขณะนี้จิตใจ๋เฮาเป๋นอย่างใด สงบหรือบ่สงบ มันวุ่นวายกา มันวุ่นวายเพราะเรื่องอะหยัง เฮาโกรธเฮาเกลียดเพราะอะหยัง นี่ศรัทธา ถ้าเฮาฮู้ตันจิตตันใจ๋อย่างของเฮาอย่างนี้ แสดงว่าเฮามีบุญ เมื่อเฮามีบุญใจ๋เฮาก็เย็นศรัทธา ใจ๋เฮาก็เย็น ใจ๋เฮาก็จะมีความสุข วิธีทำความสงบนั้นก็มีหลายวิธี เช่นก๋านทำสติ เดินก็มีสติ เดินก็ยกหนอขวา ยกหนอซ้าย ยกหนอ ยกหนอ ย่างหนอนะ หรือว่าจะภาวนาอย่างใดก็แล้วแต่ หื้อเฮามีสติ พุทโธ พุทโธก็ได้ ก๋านนั่ง ก๋านนอน ก๋านยืน ก๋านเดิน หื้อมีสตินะ สิ่งเหล่านี้จะนำมาซึ่งความสงบเย็น สติก็คือตั๋วตี้จะนำปัญญาเข้ามาหื้อเฮา สติรับรู้การเคลื่อนไหวของกาย กายเคลื่อนไหวอย่างใด ขณะนี้นั่งอยู่ นั่งอยู่เฉยๆ ก็พุทโธ พุทโธไปได้ ต๋ามดูลมหายใจ๋ จะไปป่อยความกึ๊ดมันกึ๊ดเตลิดเปิดเปิง นั่งอยู่ตี้นี่กึ๊ดไปร้อยแปดปันเก้าประก๋าน กึ๊ดเรื่องโน้นเรื่องนี้ บางเตื้อความกึ๊ดในขณะปัจจุบันบ่านี้ก็ไปดึงเอาความกึ๊ดในอดีตมา ความกึ๊ด กึ๊ดเถิงคนตี้เกยด่าเกยว่า กึ๊ดเถิงคนตี้เกยรังแกรังเกียจเฮาอะหยังต่างๆ กึ๊ดมาเป๋นเหตุเป๋นปัจจัยเป๋นประเด็น พอกึ๊ดแล้วจิตใจ๋ก็วุ่นวายแล้วทีนี้นะ ถ้าคนด่าเฮาตั้งแต่ 10 ปี๋มาแล้ว 20 ปี๋มาแล้ว หรือว่า โอ้ นับจ๋ำบ่ได้ละกี่ปี๋ แต่ยังจ๋ำเหตุก๋ารณ์ตี้โดนด่าได้อยู่ โดนด่า โดนว่า โดนบุบ โดนตี๋ บางคนนี่จดจ๋ำ มีคุณยายคนนึ่งตี้อาตมาฮู้จัก เป๋นแฟนรายก๋านเหมือนกั๋น อายุนักแล้ว ได้เล่าความหลังเมื่อครั้งยังเป๋นเด็กๆ โอ้ ถูกรังแก ถูกบุบ ถูกตี๋ แม้กระทั่งถูกมัด แล้วก็เอามดส้มป่อยกัดอย่างอี้ศรัทธา แกบอกว่ากึ๊ดเถิงบ่าใดก็น้ำต๋าไหลทุกที เจ็บปวดร้องไห้เพราะความกึ๊ดของตั๋วเก่าทุกที อันนี้ตัดความกึ๊ดบ่ได้ ก๋ายเป๋นว่าความกึ๊ดของตั๋วเก่าไปนำความทุกข์ ความบ่สงบมาสู่ตั๋วเก่า ก็คงจะกึ๊ดไปจ๋นแกเสียชีวิต ต๋อนนี้ก็เสียชีวิตไปแล้วศรัทธา ความทรงจ๋ำบางอย่าง อดีตบางอย่าง ความเจ็บปวดบางอย่าง อดีตตี้ผ่านไป เปิ้นบอกว่ามันเป๋นสิ่งตี้ผ่านไปแล้ว เฮาแก้ไขหยังบ่ได้ บ่ควรจะไประลึกเถิง บ่ควรจะไปกึ๊ดเถิงอดีต วิธีก๋านตี้บ่หื้อกึ๊ดเถิงอดีตก็คือต้องอยู่กับปัจจุบันขณะ ทำอะหยังอยู่นะ หายใจ๋อยู่ เข้าออก เข้าออก ก๋ำหนดลมหายใจ๋ พุทโธก็ได้ พุทโธก็ได้ เข้าหนอ ออกหนอก็ได้ ยุบหนอ พองหนอก็ได้ ดูตี้อาก๋าน อันนี้เรียกว่าวิธีก๋านทำหื้อเป๋นก๋านเจริญสติศรัทธา เมื่อเฮามีสตินะศรัทธา เมื่อเฮาเจริญสติ จะยืน จะนั่ง จะนอน จะกิ๋น จะเล่นอะหยังก็แล้วแต่ จะทำอะหยังก็แล้วแต่ เมื่อมีสติ นั่งก็มีสติ นอนก็มีสติ อย่างนี้ความสุขก็เกิด แต่ถ้าเฮากิ๋นอยู่ก็บ่มีสติ นั่งก็บ่มีสตินะศรัทธา นอนก็บ่มีสติ กึ๊ดนึกก็ปล่อยใจ๋หื้อกึ๊ดนึกไปเรื่อยเปื่อยของมัน โกรธก็ปล่อยหื้อมันโกรธเนี่ย บ่ฮู้จักควบคุมอารมณ์ของตั๋วเก่า โกรธก็โกรธ จากโกรธน้อยๆ ก็โกรธมาก เกลียดนี้บางเตื้อก็เกลียดน้อยๆ แต่กึ๊ดไปกึ๊ดมาก็เกลียดนักขึ้น เกลียดมากขึ้น เถิงสุดท้ายมาก็กึ๊ดจะทำร้ายคนอื่น กึ๊ดจะว่าคนอื่น มีใจ๋ตี้บ่สงบตลอดเวลา อย่างนี้เรียกว่าทำใจ๋ของตั๋วเองหื้อบาป ศรัทธา บ่มีใผมาทำหื้อเฮา มีแต่ตั๋วเฮา ยิ่งถ้ากึ๊ดประทุษร้ายต่อคนอื่น หรือว่าได้ทำก๋านประทุษร้ายต่อคนอื่น ยิ่งทำหื้อต๋นตั๋วของเฮาแปดเปื้อนและเป๋นบาป ตึงก๋ายตึงใจ๋ พอใจ๋มันบาปมากๆ ก๋านพูดออกไปก็ว่าเขา ด่าเขา ตี๋เขา ทำร้ายเขา ทำอะหยังบ่ได้ก็ประชดประชัน ทำลายข้าวของ หรือว่าทำร้ายตั๋วเองก็มี ก็เป๋นอย่างนี้อยู่ตลอดคืน ตลอดวัน ตลอดชีวิต เฮาจะหันว่าคนเป๋นบาปนี่ทุกข์จริงๆ มีปัญหาตี้ใจ๋ของตนเอง บ่ได้มีปัญหาตี้ใจ๋คนอื่น ศรัทธา บางคนบอกว่าทุกข์เพราะคนนั้น เพราะคนนี้ ทุกข์เพราะเรื่องนั้น เพราะเรื่องนี้ แต่จริงๆ แล้วความทุกข์จริงๆ นั้นคือความทุกข์ตี้เกิดขึ้นในตั๋วของเฮานั่นเอง ส่วนคนมีบุญนั้นก็จะมีปัญหาน้อย เพราะบ่มีปัญหาตี้สร้างขึ้นในจิตใจ๋ของตั๋วเอง เมื่อปัญหาในจิตใจ๋มันบ่มี ศรัทธา มันมีแต่สติ มีแต่ปัญญา ใจ๋ก็จะเย็น ใผจะว่าอะหยังก็บ่โกรธ บ่เป๋นคนเจ้าอารมณ์ บ่ก่อความวุ่นวายหื้อกับใผ ไปอยู่ตี้ไหนก็มีความสงบเย็น เป๋นตี้พึงพอใจ๋ของคนอื่น ไปอยู่ตี้ไหนก็เย็นมีความสุข เรียกว่าสร้างบารมีสะสมไว้หื้อแก่ตั๋วเอง คนเฮาในเมื่อยังมีชีวิตอยู่ ก็ต้องสะสมบุญอย่างนี้ไว้หื้อนักๆ คนในโลกนี้ล้วนแสวงหาความสุขกั๋นทุกคน แต่คนตี้พบความสุขนั้นมีน้อย ศรัทธา บางคนก็อาจจะกึ๊ดว่าก๋านมีเงินมีทองนักๆ เป๋นความสุข ศรัทธาลองไปผ่อเอากั๋นแล้วกั๋น เป๋นจริงหรือเปล่า มีเงินมาก เงินหลาย เงินหลายหมื่นล้าน แต่สุดท้ายเป๋นโรคภัยไข้เจ็บมา ก็จะเอามาซื้อชีวิตก็บ่ได้ ก็ต้องต๋ายเหมือนกั๋นกู้คู่กู้คน มีเงินมีทองเป๋นราชามหากษัตริย์อย่างใด สุดท้ายก็หนีความต๋ายไปบ่ป๊น มีความตุ๊กข์เหมือนกั๋น ศรัทธา แสดงว่าเงินทองหรือว่าความสุขตางโลกทั่วไปตี้เปิ้นถือกั๋นนั้น บ่ใจ้ความสุขตี้แท้จริง ความสุขตี้แท้จริงต้องเป๋นความสุขอย่างตี้พระพุทธเจ้า พระอรหันต์ตังหลายตี้เปิ้นค้นพบ ค้นเจอ ฝึกฝนตนเองจ๋นได้พบความสุข แล้วก็อยู่ในสิ่งแวดล้อมตี้เป๋นความสุขอยู่อย่างนั้นตลอดเวลา กิเลสตัณหาต่างๆ บ่กำเริบขึ้นในจิตในใจ๋ของต้าน ฉะนั้นความสุขบ่ได้อยู่ตี้อื่นเลย ศรัทธาอี่ป้ออี่แม่ตังหลาย มันอยู่ตี้ใจ๋ของเฮานี้เอง คนจะมีความสุขความทุกข์อยู่ตี้ใจ๋ บ่ได้อยู่ตี้อื่น ศรัทธาอี่ป้ออี่แม่อยากจะมีความสุข ก็ปฏิบัติตี้ใจ๋ของตั๋วเอง ทำตี้ใจ๋ของตั๋วเอง ฝึกฝนตี้ใจ๋ของตั๋วเอง สร้างสมบุญนะ ของโดยตั๋วเอง โดยความกึ๊ดตี้เกิดจากจิตใจ๋ของตั๋วเองนั้นเนาะ เฮาก็จะมีความสุขตลอดปี๋ตลอดไป วันตี้ 9 แล้วของปี๋ 2568 ต่อจากนี้ไปวันตี้ 10 11 ก็ขอหื้ออยู่โดยความสุขไปจ๋นเถิงวันตี้เฮาจะต้องละจากโลกนี้ไป ก็ขอหื้อพกเอาความสุขความสงบเย็นติดตั๋วไปเหมือนกับคนมีบุญตังหลาย ตี้เปิ้นก็ได้สิ่งนี้ไป เอาละศรัทธาญาติโยม วันนี้ได้เดินทางมาจัดรายก๋านเถิงอำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระจายเสียงปิ๊กมาตางลำปาง หรือว่าเข้าไปตางเจียงใหม่หลายตี้หลายแห่ง ฟังอยู่ตี้ไหนก็เดี๋ยวแจ้งผลก๋านฮับฟังมาจิ่ม แต่ก่อนตี้จะฮับสายศรัทธาญาติโยมก็ขออนุญาตประกาศขอบคุณอนุโมทนาบุญหื้อศรัทธาญาติโยมตังหลายตี้ร่วมบุญตวยอาตมาภาพ ในก๋านไปสร้างบ้านแป๋งบ้านหื้อคุณยายตี้จังหวัดลำปาง อายุ 86 ปี๋ บ่มีใผดูแล บ้านเก่าคร่ำคร่า เหมือนกับตั๋วเองเหมือนกั๋น เฒ่า อายุนักแล้ว บ้านก็แก่ คนก็เก่า คนก็แก่เนาะ ชำรุดทรุดโทรม ก็ไปจ้วยเปิ้นสร้างเปิ้นแป๋ง เปื้อจะหื้อเปิ้นอยู่สุขสบายในบั้นป๋ายของชีวิต มีญาติโยมตี้ร่วมบุญมาจ้วยเหลืออาตมา หื้อไปจ้วยคุณยายครั้งนี้ มีแม่สุขแก้ว อันนี้แม่นกะ แม่สุแก้ว สอนศรีนุสรณ์ 200 นะ แม่สุภาพร อินทรี 100 คุณโยมน้องสมจิต อินทรวิจิตร 500 แม่คิม ศรีอินแก้ว 100 แม่นิตยา จินดาปลูก 200 แม่รัตดา อากาเรือน 100 แล้วก็แม่กาญจนา ชัยนรินทร์ 100 หลวงพ่อบุญมี สุขกาโม 1,000 บาท แล้วก็คุณโยมสุภัตรา คำป่าแลว 500 แม่จันทร์พอง บ้านสำเภา 100 แม่คำมี ก๋าจุม 100 แม่บุญเกียรติ ใจยะ 100 แม่คำน้อย แสงทับทิม 100 แม่เกสร ชัยวุฒิ 200 นะ โยมสาริกา โยมกนิกา พิญโญ 300 แม่อำพร เทพพรหมวงศ์ 200 แม่ขันคำ บุญชู 200 โยมสมจิต อินทรวิจิตร นะ อันนี้แล้วละเนาะ แม่ติ๊บ กาฟัง 100 นะ จ้วยบ้านแล้วอีก 100 จ้วยเมรุ แม่ศรีนวล วงศ์ชมพู บ้านห้องกอก นะ จ้วยเหลือบ้านคุณยาย 200 แม่บัวลอย สายเขียว เนาะ 100 บาท ก้าไฟ 100 บาท โยมน้องจำเนียร ป้อบุญธา ธีรโพ 500 บาท แม่ย่าเล็ก ปาวลี อินสุวรรณ พร้อมครอบครัว 500 บาท แม่บัวเย็น จันทบ 200 บาท แม่เพ็ญ ณ ลำปูน 200 แม่นวล ยอดคำปัน 200 แม่ศรีสุรินทวงศ์ 200 แม่ศรี แล้วก็แม่ทองเครือ ชัยคันธา 200 โยมน้องอรพิน รามบุตร 200 แม่กาบแก้ว ศรีอินแก้ว 200 แม่ไล ต่างถิ่น 200 แม่สมใจ ปีบ้านใหม่ 200 แล้วก็มีย่าๆ ยายๆ หลายๆ ท่าน บางคนเอาถวายมาแล้วก็บ่ได้จดจื้อมาเนาะ ประมาณแหม 400-500 ก็ขอบคุณอนุโมทนาบุญตวยเน่อ แล้วก็วันนี้เนาะ อาตมา ตะคืนมาแล้วได้อู้เถิงเรื่องของก๋านเข้ากรรม โสสานกรรมตี้วัดปากตางเจริญ ตี้ป่าจ๊าสุสานบ้านปากตางเจริญ ว่าเปิ้นเข้าโสสานกรรมเพื่อจะพัฒนาฌาปนสถานสุสานป่าจ๊าบ้านเปิ้น ก็มีศรัทธาญาติโยม ให้เฮามา คนแรกก็แม่สุแก้วนะ สอนศรีนุสรณ์ 200 แม่กาบแก้ว 200 โยมน้องสมจิต 100 แม่บัวลอย ป้อสนชัยสวรรค์ ท่าก๊อแม่สวย 200 แม่เล็ก แม่ย่าเล็ก ปาวลี 500 แม่สุข คำป่าแลว 100 นะ แล้วก็ฮอมไปตี้เมรุบ้านทุ่งโป่งแหม 100 และญาติของโยมแม่ก็ฮอม 200 มาเหมือนกั๋น แยกเป๋นสองส่วน แม่เพ็ญ ณ ลำปูน 100 แม่ติ๊บ กาฟัง 100 แม่ฟองแก้ว จิตมั่น บ้านฟ่อน 100 แม่คำปัน มูลเมือง 100 ค่าน้ำมัน 100 นะ แม่นางคำอ้าย สันสลี เวียงป่าเป้า 100 แม่จันดี ท้าวมณี 100 แม่สมบูรณ์ วงแสน บ้านไร่ศิลาทอง 100 ป้อบุญมา จีระโพ 200 ป้อบุญทา จีระโพ 200 เจริญพรคุณโยมสุภัตรา เจ้าท่าน เจ้า อันทำบุญตี้ป่าช้า ตี้ท่านไปจัดรายการเดี๋ยวหื้อ 100 เหรอ เพราะว่าตอนนี้อยู่อัน อยู่ เจ้า บ้านห้วยเหรียญแม่อยู่เลย ยังบ่ได้กลับบ้านนำเดียว เนี่ยอย่างปุ้น โอ้ มาตั้งแต่บ่ายแล้ว เอารถมาส่งหื้อละอ่อนตี้สวน แล้วเปิ้นเอามาติดเครื่องตัดหญ้าเจ้า อ๋อ ดี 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 เจ้า กี้นั่งอยู่สวนนี้คนเดียวอยู่ 2-3 ชั่วโมงอะ โอ้ มืดตื้อๆ นะ โอ้ อยู่คนเดียว มีใผอยู่เปื้อนสักคน โอ้ บ่กั๋วกะ เออ อันตราย บ่กั๋วนะ บ่กั๋วหยังหรอก เออ มีท่านเป๋นเปื้อนแล้วเหรอ สาธุ สาธุ ขอบคุณนะ เปื้อนกั๋นตลอดไป สาธุ สาธุ เจ้า เปิดเฟซบุ๊กฟังอยู่นะ โอ้ สาธุเจ้า เจ้า สาธุค่ะ เดี๋ยวโอนหื้อเจ้า คุณโยมสุภัตรา คำป่าแลวเนาะ อยู่สวน อยู่ฟังเฟซบุ๊ก อันนี้เป๋นโยมตี้เกิดวันเดียว ปี๋เดียว เดือนเดียวกั๋นเนี่ย ศรัทธา นี่ก็เป๋นเปื้อนกั๋นตลอดกาล มีบุญได้เกิดร่วมจาติกับโยมเปื้อน วันเดียว เดือนเดียว ปี๋เดียว เออ เถิงไหนตะกี้เนาะ ป้อบุญทา จีระโพ แม่จันทร์ฟอง บ้านสำเภา 100 เนาะ โยมปี้เบญจา ก็ 200 เนาะ แล้วก็แม่ศรีนวล บ้านห้องกอกแหม 100 โอ้ อันนี้บ่แล้วเต๊อะกะ ฮะ บ่ได้วางสายก็ว่าอย่างใด ฟังแล้วโทรมาเจ้า ว่าจะขอว่าอันต่อไปนี้ขอจ้วยก้าน้ำก้าไฟวิไลสงฆ์ หรือว่าสถานีวิทยุกะ ใช่ ใช่ ตี้จัดรายการเนี่ย เจ้า เจ้า เนี่ย เดี๋ยวก้าน้ำ 100 ก้าไฟ 100 เดือนละ 200 หื้อต้านทวงตวยเน่อ อ๋อ ดี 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 อันจะทวงกู้เดือนเน่อ เตื้อโยม เตื้อโยมมันจะลืมไง อ๋อ ดีแล้ว ดีแล้ว จะขอ สาธุ ช่วยเปิ้นเดือนละ 200 บาท ขอบคุณตี้หื้อโอกาสทวง สาธุ สาธุ เจ้า สาธุค่ะ เปิ้นหื้อโอกาสทวงตวย แล้วก็แม่บัวเรียว ชัยอุด 100 แม่บัวคลี่ ทะโป 100 แม่ถนอม 100 เน่อ จ้วยป่าจ๊าบ้านปากตางเจริญ แม่ซิม มุนีแก้ว แหม 100 แม่เกสร ชัยวุฒินะ แหม 200 แม่อำพร บุญหมื่น 200 แม่จันทา เคหา สันทราย แหม 200 แม่มีชัย พิญโญภาสนะ จ้วยตี้วัดปากตางเจริญ 300 และตี้ทุ่งโป่ง 100 แม่แดง ปัญญา บ้านปางปอยก็อีก 100 บาท เอ้า สาธุ อนุโมทนาบุญ ขอบคุณ รับสายแล้ว แม่กาญจนา ชัยนรินทร์ ฮัลโหล ครับ ไหว้สาเจ้า เจ้าแม่ เออ แม่ได้ว่าได้โอนไปแต่เจ๊าแล้วเน่อ อ๋อ สาธุ สาธุ เดี๋ยวก่อน เดี๋ยวก่อน 200 นะ แล้วก็ตี้ว่าจ้วยยายนั่น คุณยายนั่น 100 เน่อ อ๋อ จ้วยยาย 100 จ้ะ เออ ตี้ว่าไปร่วมมันหยังก็ พัฒนาป่าจ๊า วัดปากตางเจริญ เจ้า เจ้า 100 เจ้า ในงานเข้ากรรมเนาะ อ้าว สาธุ เจ้า อย่างละ 100 เจ้า จ้ะ สาธุเน่อแม่เน่อ สาธุเจ้า เออ แม่กาญจนา ชัยนรินทร์นี่ก็อยู่คนเดียวนะ แม่ยายพรนี่ก็อยู่คนเดียว อ่ะ โทรมาแล้ว ยายพร ฮัลโหล เสียหน่อย ฮะ เออ โอ้ ได้ยินไปเถิงเจียงใหม่โลนี่ เจ้า เออ ยายพรได้ฟัง ฟังนั่น ท่านเจ้าเอ๋ว่ะ เออ เป๋นเทพว่ะ อ๋อ เจ้า นั่นน่ะ เออ ท่านโทรไป โอ้ เออ เป๋นเทพ เอาเทพชัยใหญ่ โอ้ เออ สาธุเน่อ เอ้า ยายพร เอ้า ปันกั๋นคนน้อย โอ้ หลุดไปเหียละ แม่ไล แม่ไล ต่างถิ่นโทรมาแถมใหม่ สงสัยจะฮอมสตางค์ แม่ย่าไล ต่างถิ่นโทรมาได้ ขจายโวยโวย เดี๋ยวไม่ทัน แม่ไล ต่างถิ่น ขจายโวยโวย มาแล้ว อ้าว แม่ไล ต่างถิ่นว่ายังไงคะ ไหว้สาเจ้า แต่อันแม่อุ้ย อุ้ยก็นั่นน่ะ อุ้ยติ๊บเนี่ยมาออกก่อนนะ ฮะ ฮอมเหลืองอันนี่แหละ บ้านแหละ เจ้า แม่อุ้ยติ๊บ บ้าน 100 แล้วก็ฮอมก้าน้ำก้าไฟ 100 อ๋อ ดีแล้ว ทวงมาเลย แล้วตี้ว่าเบอร์นั่นแก ก็จะโอนได้ไหน น้องโอนหน่อย มันมี เบอร์ไหนมา เบอร์ ก็เบอร์เดิมน่ะโล แม่ย่า 5363095 491 นะกะ แล้วก็อันเนี้ย ผิดกะ อัน บ่ได้เหนา 5363095 491 จดใหม่ เดี๋ยวหน้าก็จดให้มันอย่างนี้ เออ มันได้เอาไว้หั้นไปตวยเอา อย่างก็กรุงไทยก็อย่างอะ กรุงไทย มัน กรุงไทย เออ น่ะ มันจะผิดอย่างสักอย่างกะอย่า ต้องเช็คพอ ผิดตี้อันตั๋วเลขก้าไอ้เนี่ย เออ หรือว่าผิดตี้ทาง 53 53 53 นี่ก็หน่อย 5363 5363 095 095 491 491 เอา เห็นคำหน่อมันบ่เข้าก็บอกเนาะ เอาอะ ตวยเอา เอา เจริญปอน แม่ติ๊บกาฟัง ไหว้สาเจ้า เจ้า เจ้า อันเจ้าโอนไปบ่าแลงนี้แล้วเน่อ เจ้า 200 เออ 200 โอเค เจ้า อันนั้นน่ะหยังก่อ เอาฮอมตี้พระ อะหยังก่อ ตุ๊ อะหยังก่อ พระครู ไตรวัฒน์ก่อ พระครูไตรวัฒน์ ครู ตุ๊ อันนั้นน่ะ ตุ๊หยอง อันนั้นน่ะ ตุ๊ลุงหยองกะ เจ้า เอาถวายเปิ้นละ เจ้า เปิ้นมีงานหยัง เปิ้นได้ยินเปิ้นออกเสียง บ่มี บ่มี เนี่ย งานวัดปากตางเจริญเนี่ย อ๋อ เจ้า ป่าจ๊าเนี่ยกะ เปิ้นจะมา เจ้า เนี่ยกะ เดี๋ยววัน เจ้า พูกเปิ้นมา เจ้า เจ้าแม่ สาธุเน่อ เจ้า แม่ละอ่อน เจริญปอนแม่ อันลูกโต๊ะ เออ เจ้า อัน เอาฮอมแม่อุ๊ยนั่นหื้อแม่ 100 เน่อ แล้วก็เอาฮอมอันท่านพระครูบ รรยงเนี่ย 100 หื้อแม่โอนไปหื้อ เจ้า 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 ก็เป๋นหนี้อันเก่าแหม 100 เป๋นหนี้แหม เป๋นหนี้ต่อแหม แม่โอนขึ้นไปเด้อ เจ้า แม่ละอ่อน เจ้า หอมอันแม่อุ๊ยแป๋งบ้านแม่อุ๊ยเนี่ย อ่อน 100 บวก 100 เจ้า เจ้า สาธุเจ้า เจ้า เจ้า สาธุเจ้า อ้าว แม่เพ็ญนะ ลำพูนมาแล้ว เจริญปอนแม่เพ็ญ รับแล้ว นมัสการเจ้า เจ้า แม่ อาจ๋ารย์ จ้า ฟัง 104 นี่ก็ชัดดีเหมือนกั๋นนะเจ้า โอ้ ดีก่ะ ไปไก๋เนาะ เจ้า 104 เนาะ มาเถิงลำปูนเพ่น เอาขี่รถไปไก๋นะ เออ ลำพูนเพ่นนี่ หนาวก่อเจ้า เออ ก็บ่เต้าใดนะ วันนี้วันพูกเถ้าจะหนาวละ เปิ้นบอกวันตี้ 10 วันนี้มันอากาศมันก็สบายๆ เปิ้นบอกวันตี้ 10 อี้หว่า ก็ถ้าจะวันตี้ 10 อ๋อ เจ้า แต่เจ้ายังบ่ได้โอนเตื้อเน่อ เพราะละอ่อนมันไปลำปางอยู่อะ อ๋อ เจ้า เจ้า บ่เป๋นหยัง เจ้า เป๋นหยัง มื้อแลงมื้อน่ะเจ้า เจ้า ได้เลย เจ้า ได้เลย สาธุเจ้า สาธุเจ้า รักษาสุขภาพด้วยนะเจ้า เจ้า อีแม่ เอา เจริญปอนแม่ศรีนวล ยอดคำปัน เจ้า ไหว้สาเจ้า เจ้า มาวัดตรง มาอันวัดปากตางเจริญแล้วกา อยู่แล้วแม่ อยู่ตี้วัดปากตาง อยู่ป่าจ๊า วัดปากตางเจริญ เจ้า เอาหื้อแม่ 100 เน่อ แม่จะหื้อกำเดียววันตี้ 19 เน่อ ได้เลยแม่ เจ้า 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 19 เนาะ สาธุเน่อ เจ้า ไหว้สาเจ้า แม่ศรีนวล ยอดคำปัน อ้าว เจริญปอน โอ้ คุณหมอ ครับ ท่านมหาสมศักดิ์ครับผม สาธุ อีแม่สบายดีก่อคุณหมอ ครับผม ชนะทิพย์ สามหงส์ อยู่เวียงเจียงใหม่ครับ แม่สุจินต์ สามหงส์ อยู่บ้านล้านตอง สันกำแพงครับ โอ้ อำเภอสันกำแพง อยู่คนตี้ ประชุมสายกั๋นครับ อ๋อ ล่ะ แม่แสงอินอู้ได้เลย คุณแม่อู้ได้เลย นมัสการเจ้า เจ้า นมัสการเจ้า อู้ สบายดี โอ้ สบายดี สบายดีมาก เอ้ย ดีมาก แข็งแรง แข็งแรง วันตี้ 19 ปะกั๋นวัดตุ๊ลุงแดงเนาะ เออ วัดตุ๊ลุงแดงนะ ถ้าลูกบ่าวมาก็ไปก่ะ เออ น่ากะ พอลูกบ่าวจะได้มา ไปมาก่อนเนาะ จวนคุณหมอไปตวยวัดตุ๊ลุงแดง น่าจะเป๋นวันเสาร์วันอาทิตย์จ๊ะ เออ เป๋นวันอาทิตย์ จับพอดี 19 เออ กี่โมงครับ เมื่อวันกั๋นเนาะ เออ เมื่อวันตั้งแต่ 9 โมงไปอ่ะ 9 โมงเถิงประมาณ อ๋อ จะได้ไปกราบนมัสการครับ แสดงความยินดีกับครูบาอาจ๋ารย์เนาะ เนี่ย ไอ้ หอมมัน หอมมาท่าน โดย อ๋อ มัน หอม มัน หอม สามคนมีเจตนาร่วมทำบุญตี้ว่าจะสร้างบ้านอยู่อาศัยกับผู้สูงอายุตี้เปิ้นอยู่ ลำปางเนาะ โดดเดี่ยวเนาะครับท่านครับผม จ้า จ้า มีได้นามเนาะครับผม ครับผม แม่แสงอิน นายไตรทิพย์ นางสาวสิริลักษณ์ สามหงส์ พร้อมครอบครัวครับ ร่วมทำบุญ 400 บาท เดี๋ยวผมจะโอนเข้าธนาคารกรุงไทย จ้ะ มีเลขบัญชีท่านเรียบร้อย โอเค และเรียบร้อยแล้วก็จะแนบสลิปไปตางไลน์ของท่านเนาะ สาธุ สาธุ ในการโอนเงินร่วมทำบุญครับ เอาจื้อมาตวย ส่งจื้อมาตวย ใช่ครับ จะพิมพ์ไปในไลน์เนาะ ครับผม ครับผม สาธุเน่อ ครับ อนุโมทนาบุญ ให้แม่แสงอินพูดได้เลยครับ จ้ะ เจ้าแม่ เจ้า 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 เออ ต๋อนนี้ท่านอยู่ไหน ลำปางกา อยู่ตี้อันป่าจ๊าวัดปากตางเจริญ ป่าจ๊าอันดอยหล่อนี่ อยู่ดอยหล่อนี่ อ๋อ ดอยหล่อ ผมอยู่เวียงเจียงใหม่ครับ แม่อยู่อำเภอสันกำแพงครับผม อากาศตางปุ้นหื้อเริ่มเย็นละ ตี้นี่ก็เริ่มเย็นเหมือนกั๋นครับผม มันตะวันตกดินแล้วเหรอ สาธุคุณหมอ ขอบคุณคุณหมอเน่อ ขอบคุณโยมแม่ตวย อนุโมทนาบุญ เจ้า สาธุครับ สาธุ อนุโมทนาบุญตวยกั๋นครับ สาธุ สาธุ โอ้ ใจ๊วิธีประชุมสาย อ้าว แม่สุแก้ว ศิลาพร ซ้อยพอดี เจ้า กราบไหว้สาเน่อ ได้ไหว้พระสวดมนต์ตวยแล้วเน่อ เจ้าแม่ โอ้ ได้ไหว้พระสวดมนต์ตวย หลับก็เป๋นสุข ตื่นก็เป๋นสุขเน่อเจ้า ท่านพระมหาเจ้า เจ้าแม่ ขอบคุณ เจ้า อนุโมทนาบุญเจ้า สาธุ สาธุเน่อเจ้าเน่อ อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาก็ขอนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้เน่อ ขอความสุขสวัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง